伊瓦薩基假大咯。羅馬字發音式臺灣語典。愛，無愛。你愛白的，抑是紅的？我愛白的，無愛紅的。你愛厚的，抑是薄的？厚的、薄的攏總愛。你愛坐車，抑是坐轎？我愛坐車，車較袂險。你愛去外國行遊無？我不只愛去。你愛家己做生理，抑是食頭路？凊彩好。我不只愛學臺灣話，毋知伊欲教我毋？我想伊無愛教人。你愛穿洋服無？洋服我無愛穿。按怎樣無愛？毋捌穿才無愛。佗一拍燈愛熄去？這拍燈定定愛熄去。你的新名勇也濫？我的新名真濫，定定愛破病。𪜶翁的性質啥物款？你知影毋？𪜶查埔人的性地真歹，便秘愛受氣。彼个囡仔比這个囡仔有較勇無？彼个囡仔勇是勇，真愛吼。